అబ్బా ఇలా దోమలని నా చూసుకోవాలి. ఏం రో ఖర్చుడేమో లెస గడిచినాయి, ఒక్కటి దొరకదు. అగా దీని అమ్మాయి పీకి పీకి పెట్టి రక్తం అంతదా అగ్గుగా ఇటు వచ్చారా పోయింది తప్పించుకొని తల్లి గిత గిత కానీ రక్తం అంతా దాకా పాడు చేసుకున్నది. ఇది నిన్ను ఎదురుతో దొరకదేం రా. బట్టలలో పోయినారంటే ఒక్కడి చిటుకు పట్టుకనమేమరా అమ్మ బీర్ సీసం మీకు బీర్ తాగొద్దాం వాళ్ళు మరి ఒకటి దొరకదు చూడు, మళ్ళీ తెలివి మీద అయ్యి బ్యాట్స్మెన్గా తెలిసింది. ఏం చేస్తున్నావు? దోమలు కొడుతున్నానే మా తెల్లందాక రక్తం దాకా పాడు చేస్తున్నాయి అన్ని. దోమలు కొడుతున్నట్లేదు, సర్కస్ చేసినట్టుంది. రాయసలోని అయిపోయినట్టుందిగా. ఇప్పటి వరకు ఎన్ని దోమలు చంపినవేంది? 5 ఆడి 6 మొగయి. ఇంకెట్లా తెలుసు? 5 దోమలేమో ఈ అద్దం ముంగడ చంపిన ఆడుతున్నాయి. 6 దోమలేమో నువ్వు 6 దోమలేమో ఈ బీర్ సీసం మీద చంపిన దీని మీద ఆడుతున్నాయి. అంటే ఈ 6 మొగయి 5 ఆడి అంతేనా? అంతే.